오늘날은 참 많은 불안의 시대죠. 콘니치와 후안과 닭상 아르 지다이 데모 아리마스. 아침마다 뉴스를 보면은 정말 가슴이 아프고 때로는 막 끔찍한 사건 사고가 많이 일어나기도 합니다. 아사고토의 뉴스 미르도 본当に胸が痛くてあるいは恐ろしい事件や事故などが起こります。 그래서 이제는 그런 뉴스를 접하다 보면은 마음 안에 별로 충격이 없어요. 그리고 그냥 무덤덤하게 받아들입니다. それで今はそのようなニュースを接すると心の中であまりにもショックがないんです。ただ平気で受け入れてしまう自分たちなんですね。 그러나 그럴 때 우리는 정말 기도하는 마음으로 이 세상을 바라보고 그 비판하기보다 모든 것에 대해서 믿음으로 해석해야 될 줄 믿습니다. しかしその時我らは祈っている心でこの世を見ながら批判や判断や批判するより全てのことに対して信仰の目線で解釈するべきであります。 우리는 하나님의 자녀들이죠. 我らは神様の子供でいます。 하나님의 자녀들은 죄로 인해 어두워진 이 세상에서 정말 빛과 소금처럼 살아야 될 줄 믿습니다. 神様の子供でこの子たちは罪によって暗くなったこの世でまさに光や塩みたいに生きるべきであります。 죄로 인해 타락해서 마음이 점점 무감각해질 때 예수님을 믿는 우리는 정말 이 세상을 향해서 주님의 마음으로 기도하고 말씀을 전해야 될 줄 믿습니다. 罪によってタラクしたして本当に心がだんだん無感覚になった時にイエス様を信じる我らは本当にこの世に対してイエス様の心で祈りながらまた御言葉を語るべきであります。 오늘은 2026년을 시작하는 첫 예배를 드리십니다. 今日は2026年度を始まる初の礼拝として捧げます。 우리는 금년에도 마음을 새롭게 하고 예수님과 동행하는 은혜가 있기를 기대합니다. 我らは今年にも心を新たにしてイエス様と共にする恵みを期待します。 그러나 그럼에도 어떻습니까? 우리가 생각하지 못한 여러 가지 일들을 만나게 될 거예요. しかしそれにも我らは思いもしなかった予想もしなかったいろんなことと出会うことができます。 예수님은 우리와 함께 하신다고 약속했지만 여전히 어떻습니까? 우리는 고통과 문제 속에서 살아간다라는 거예요. イエス様は我らと共にすると約束したんだけどそれにも我らはどうなんですか? 変わらず苦しみや問題の中で戦っています。 다윗이 양치기로 있을 때에 너는 이스라엘의 왕이 될 것이다 라고 사무엘 선지자로부터 기름 부음을 받았지요? 받았음에도 다윗의 인생은 어떻습니까? 고통과 문제 연속이에요. 다비데가 히치즈가에 있다時に 오마이와 이스라엘은 온이 나루토 このようにサムエル預言者から油注がれたにもかかわらず実際ダビデの人生を見るとどうですか? 苦しみや問題だらけなんです。 오늘 시편 16편도 다윗이 이스라엘의 왕이 되기 전에 사울 왕으로부터 정말 위협을 받아서 쫓기고 있는 그런 상황에서 지은 게 오늘 16편입니다. 今日本文の詩編16編もダビデがイスラエルの王になる前にサウル王から脅かされて追われている状況でその状況の中で書いたものがこの詩編16編であります。 아마 다윗이 이런 기도를 하지 않았을까요? 답은 다비데가 고뇌나 이노리를 했던 지 아니겠습니까? 하나님, 당신은 저를 이스라엘의 왕으로 기름을 부었습니다. 그런데 지금은 마음조차 편히 쉬지는 못하고 있습니다. 저는 지금 목숨을 구하기 위해서 사울 왕으로부터 도망다니고 있어요. 언제쯤 저의 고통이 끝이 나고 제가 언제쯤 이스라엘의 왕이 되겠습니까? 라고 기도했을 수도 있습니다. 답은 다비데 고뇌나 이노리를 했던 지 아니겠습니까? 주여, あなたは私をイスラエルの王として油を注ぎました。しかし今は心さえも楽に休めないんです。私は今も命を助かるためにサウル王から逃げているところであります。いつになると私の苦しみが終わっていつになると私がイスラエルの王になるんでしょうとこのような祈りもしたかもしれないんですよ。 그럼에도 다윗은 믿음으로 자신의 마음과 생각을 지켰고 끝까지 하나님을 신뢰합니다. 소련이모 다비데와 신고대
自分の心また自分の考えを守りながら最後までイエス様を信頼しながら逃げました。시편 16편은 생명의 근원 되시는 하나님을 믿고 부활과 영생을 확신하고 또 죽음조차도 두려워하지 않는 다윗의 신앙 고백입니다. この詩篇16編は命の源なる神様を信じて復活と救いを確信しながら死ぬことも恐れないこのようなダビデの信仰の告白であります。 그리고 그와 함께 이 땅의 죄인들을 위해 십자가에서 죽으시고 부활의 첫 열매가 되신 그리스도 예수에 대한 예언적으로 노래한 거죠. 소시도 소리도 토모니 この世の罪人のために十字架で死なれ復活の初の実になったイエス・キリストに対する予言的な歌でもあります。 이 다윗이 시편 16편을 지을 때는 평안하고 축복된 상황에서 지은 게 아니에요. 다비데가 この詩篇16編の作る時には自分の生活が平安でもない楽でもない祝福の状況の中で書いた詩ではないんです。 다윗은 사울 왕에게 쫓겨 죽음조차도 각오해야 하는 그런 위기의 상황에서 지은 거라는 거죠. 다비데와 이마 사울王から追われて死ぬことも覚悟するこの大変なピンチの中で書いたところであります。 그런데 위기 속에서도 기쁨으로 하나님을 찬양했다 그러잖아요. 찬양했다라는 것은 다윗이 얼마나 하나님을 신뢰했나 그것을 알 수가 있는 거죠. しかしこの危機の中でも喜びで神様を賛美したということはダビデがどれぐらいに神様を信頼したのかそれを客観的に分かるものところであります。 2000년 전에 예수님이 우리 같은 죄인을 구원하시기 위해서 오셨고 십자가에 죽으시고 사흘이 부활하셨습니다. 그래서 2000年前にイエス様が我らみたいな罪人を救うためにこの世にいらっしゃってまた十字架で死なれ3日後に復活されました。 그리고 하나님의 말씀인 성경도 주셨어요. そして 神様の御言葉である聖書もくれました。 그래서 우리는 구약 시대의 다윗보다 훨씬 더 분명한 부활과 영생의 소망을 가지고 있습니다. だから我らは旧約時代のダビデよりはるかにもっと確かな復活と救いに対する希望があります。我らには 그렇다면 이 다윗보다 영적인 면에서 훨씬 더 유리한 조건에서 출발했다면 우리는 어떻게 살아야 될까? したならばダビデより霊的な面ではるかにもっと有利な条件から出発したならば我らはこれからどのようにまた今年をどのように生きるべきなんでしょうか。今日の本文11節もう一度読んでみましょう。11절読んでみます。命の道を教えてくださいます。私は御顔を追い満ちたり喜び祝い右の見てから永遠の喜びをいただきます。 하나님은 참된 기쁨은 하나님의 임재 안에 있을 때 누릴 수 있다는 걸 꼭 깨달으시고 그래서 날마다 우리가 하나님의 임재 안에서 기쁨의 삶을 살기를 바랍니다. 마코토의 喜びは神様の臨在の中でいる時に味わうことができます。それで今年26年度もいつも主の臨在の中でとどまりながら何があってもどんな時でも賛美しながら喜びながら 생각을することを願います。 이 다윗은 자신의 기쁨의 원천에 대해서 지금 고백합니다. 내가 왜 기쁜지. 이마 다비데와 지분의 喜びの源に対して告白しています。 なぜこんな時にも私が喜ぶかなんですね。 다윗은 자신이 어떤 고난 가운데 있더라도 하나님이 주시는 기쁨으로 충만하다고 이야기해요. 다비데와 지분과 돈나 쿠나노 나카데 있다としても神様がくれる喜びで満たされたと言ってるんです。 다윗이 어떤 상황에서도 기뻐할 수 있는 비결은 뭡니까? 항상 주의 앞에 주님 앞에 있었기 때문입니다. 다비데가 돈나 토끼데모 요로코바레루 히케츠와 이츠모 슈노 마에니 있다카레であります. 슈노 마에 주의 앞이라는 것은 히브리어로 파님이라고 하는 이것은 뭡니까? 얼굴 또는 임재를 뜻합니다. この主の前ということをヘブライ語でパニムということを言いながらこれは顔やまた臨在を意味します。それが主の前意味なんですね。이 하나님의 얼굴, 하나님의 임재가 무슨 뜻입니까?皆さんすると
神様の御顔や神様の臨在は一体どんな意味なんでしょうか。 이것은 예배의 자리 또는 하나님의 약속의 말씀 안에 거하는 상태를 의미합니다. それは礼拝の場所あるいは神様の約束の御言葉の中でとどまる状態を意味します。 그래서 다윗은 자신의 상황이 고난 가운데 있다 하더라도 항상 어디 안에 있다? 하나님의 임재 안에 있기 때문에 기뻐할 수 있다는 겁니다. それでダビデは自分の状況が今苦難の中だとしてもいつも神様の臨在の中にいるから喜ぶことができるということであります。 우리가 월요일부터 토요일까지 직장이나 생활 현장에서 열심히 살다가 주일날 교회에 와서 예배를 드려요. 그래서 와리라가 개쩌비 가라 도요비마데 카이샤야 세이카츠는 겐바데 내신이 세이카츠 시나가라 슈노이 슈즈질 나를 또 교회에 있기 때 리하여 사색이 봤어. 또는 매일마다 가정에서 하나님께 찬양하고 말씀을 읽고 묵상하고 예배를 드리기도 합니다. 아루이와 마이니치 지브노 카테이데 神様に賛美しながら、御言葉を読みながら、黙想しながら、そこで礼拝も捧げたりもします。 그리고 그런 시간을 통해서 하나님의 말씀을 깨닫고 은혜를 받는다라는 겁니다. それでその時間を通して神様の御言葉に対して悟られ、また恵まれていることであります。 이런 것들이 하나님의 얼굴을 보는 것이고 하나님의 임재 안에 거하는 거라는 겁니다. 고요모노가 神様の御顔を見ることであって神様の臨在の中にとどまることであります。 그래서 하나님의 얼굴을 보고 임재 안에 있을 때 우리는 어떤 고통스러운 상황에서도 기쁨을 유지할 수가 있다는 겁니다. それで神様の顔を見ながらまた臨在の中にいる時に我らはどんな苦しみ状況の中でも喜ぶことができるということであります。 今朝も私が起きてちょっと家で椅子に座ってちょっと黙想しましたね。しかしそうしたんだけど何か自分の中で喜びが湧き出ている。私今年に対する期待感もあってて、状況はいろんな大変な状況は変わりがないんですよ。なんだけど心の底から不思議に喜びが湧き出てるんです。安心感もできるし教師でも感謝。うちの子供が先にこの世を去ってもそれでも感謝なんですよ。それが主の中臨在の中でとどまると喜びが心配が不安がただ何があって不安になってるんでしょうかね。何があって心配なんですかね。何があって顔が暗いんですかね。我らは主の中にいるものであります。主よ、主の中にいること、それが悟られたものは自分に何があったとしても主が与えてくださる平安、喜びがあることであります。皆さん詩篇73編見ましょう。詩篇73編16、17読んでみます。私の目に老苦と映ることの意味を知りたいと思いはかり、ついに私は神の聖所を訪れ彼らの行く末を見分けた。이 시편 73편의 저자는 아삽이죠. 아삽은 악인의 형통함을 보고 마음이 무너졌습니다. この詩篇73編の著者はアサウというものなんだけど、彼は悪人、悪いもの、悪人のこの犯人ですか、栄ですか、これを見てて心が崩れてしまいました。이 세상에는 하나님을 믿지 않고 죄 가운데 사는 사람이 예수님을 믿는 사람보다 더 형통한 것을 볼 때 마음이 무너진다라는 거예요. この世には神様を信じなくて罪の中で生活する人がイエス様を信じる人よりもっと豊かな生活、もっと栄えることを見ると心が崩れてしまいました。 그러니 정말 하나님이 존재하는 게 맞냐? 하나님이 계시다면 왜 저 악한 사람이 선한 사람보다 더 잘 살고 더 행복하지? 라는 고민이 있다라는 겁니다. 아삽이. それだから本当に神様が存在することがあってる？神様がいらっしゃったならばなぜこのような悪い者が善良な人よりもっと金持ちでもっと幸せに生活すると、それを見ながら今アサウは悩んでたんですよ。イエス様を信じたのに信じない人がもっと生活が豊かで、もっと信じない人が
楽しく生活する。私は毎週礼拝捧げたり、毎日伝道もしたり、祈りもしたり、黙想もしたり、大変イエス様を信じる者は腐りなってしまいました。朝はその気持ちなんですよ。イエス様を信じてもいいことないね。教会書いても別にも変わりがないね。その気持ち。なんだけど自分の友達見るとイエス様を信じない。教会も書いてないんです。なんだけどもう楽しく生活する。幸せに生活する。それを見てて、朝が今絶望しました。私は毎日礼拝もしながら祈りもして、主の御言葉に従順もしたんだけど、自分の生活を見ると何の変わりがない。朝も今その気持ちで書いたものなんです。그러나 그때 아삽은 17절에 보면은 하나님이 계시는 성소에 들어갑니다. しかしその時アサブは17節に見ると神様がいらっしゃる聖所に入ります。聖所。 아삽이 성소에 들어갔다는 것은 예배 자리로 나갔다라는 겁니다. 그래서 아사우가聖所に入ったということは礼拝の場所に行ったということであります。 아삽은 예배 자리를 통해서 하나님의 말씀을 듣게 됐죠. 그리고 자신의 왜곡된 생각이 바뀌는 것을 경험합니다. 아사우와礼拝の場所を通して神様の御言葉を聞いて、また自分の間違った考えが、信仰の考えが変えられることを経験しました。だから今アサウは大変な状態なんだけど、でも彼はどこにいたんですか？聖所に入りました。つまり教会から離れず、神様がいらっしゃる礼拝の場所に来たということであります。我らは少しも自分に何か問題があったならば、試みられたならば、少し何とかあったならば、教会から離れることはしょっちゅうある。信仰から離れる。これが特権や特権。間違ってることなんですよ。アサウはその時があったこそ聖所に入りました。それを通して彼が恵まれて、考え方が、信仰の考え方が変えられることを経験します。아삽은 하나님을 믿었지만은 세상에서 악인의 형통함을 보고 시험에 들어버린 거예요. 그래서 아사우가神様を信じたんだけど、教会も書いたんだけど、この世で悪人が栄えることを見てて心を見られてしまいました。 그래서 하나님을 오해하고 믿음에서 흔들리는 거예요. それで神様に対して国会もしながら信仰が揺れてしまいます。 그러나 아삽의 위대한 점은 비록 자신이 시험에 들고 영적으로 어려움에 처했더라도 그는 다시금 예배의 자리로 나갔다는 거죠. しかしアサウの偉大なところは、たとえ自分が心を見られて霊的にピンチに置かれたとしても、彼はもう一度礼拝の場所に進んでいったということであります。心を見られると教会から離れるんじゃなくて、信仰から離れるんじゃなくて逆なんですよ。その時こそもっと主に近づきながら、ひざまずきながら、主に聞きながら話してみてください。それが解決方法なんですよ。何があっても離れてしまう。何があっても離れる。自分が損です。自分が損。回復されるチャンスがないんです。その時こそ主の前に来て、ひざまずいて主に求めてみてください。主が待っていらっしゃいます。アサウがそれを経験しました。どこで？聖所に入って、 그리고 예배를 통해서 하나님의 말씀을 깨닫고 믿음의 시선이 바뀌니까 하나님이 주시는 평안을, 정말 평안을 경험하는 거죠. それで礼拝を通して神様の御言葉に対して悟られて、信仰に対する考えが変えると、神様がくださる誠の平安が訪れることを経験します。だから礼拝が私たちにくれる恵みが皆さん大きなものでありますよ。礼拝の恵みは大きなものなんです。今最近漱石黙想するんじゃないですか。主は6日間天地創造作られて、最後に7日目は安息しました。神様が安息が必要だと思いますか？神様が疲れてて、天地創造作ることは大変だからもう安息日は7日目休もう。神様が疲れて安息日作ってわざわざ休んだと思いますか？安息日は神様のために作ったんじゃなくて我らのために作りました。
信じますか？我らのために作ったものが安息日なんですよ。それで安息日を神様どうやってしましたか？性別して区別して、そして祝福するために。それが安息日の礼拝であります。礼拝に対する考え方を変えないといけないんですよ。実感さえあれば、余裕さえあればじゃないんです。礼拝は神様が天地創造の時から定められた時間が安息日の時間。神様と話したい、私があなたを祝福したい、その時間性別して祝福するために作られたものが安息日であります。だから今年もそのような心で、切な心で安息日の恵みのために皆さん切に歩んでほしいんです。ヨハネ15章見ましょう。ヨハネ15章、ヨハネ15章11節見ましょう。読みます。これらのことを話したのは、私の喜びがあなた方のうちにあり、あなた方の喜びが満たされるためである. 예수님은 요한복음 15장에서 포도나무 비유를 통해서 지금 제자들을 가르치십니다. このイエス様はヨハネ15章を通してブドウの木の例え話を通して今弟子たちに教えてるんですよ. 예수님은 자신을 참 포도나무라고 하시고 제자들을 가지라고 하시죠. イエス様は自分自身の誠のブドウの木だとおっしゃいながら弟子たちを枝とおっしゃいます. 포도 열매는 포도나무 원줄기에서 맺히는 게 아니에요. 열매는 포도나무 원줄기에서 맺히는 게 아니라 반드시 가지에서 맺힙니다. 皆さんこのブドウの実はブドウの木の元の筋に結ばれるんじゃなくて枝に結ばれるんですよ。いいんですか？ブドウはブドウの木の元のところで結ばれなくて枝に結ばれます。枝に. 그래서 열매가 맺히려면 가지는 반드시 원줄기에 붙어 있어야 됩니다. だから実が結ばれようとしたならば枝は必ず元のブドウの木につながらないといけないんです。つながらないと。枝はブドウの木につながらないと実れないということなんですよ。 예수님은 포도나무 비유를 말씀하시면서 내 안에 그하라고 말씀하셔요. イエス様はブドウの木の例え話をおっしゃいながら私につながっていなさいとおっしゃいます。 즉 가지인 우리가 포도나무인 예수님께 붙어 있을 때 우리에게 충만한 기쁨의 열매를 주시겠다라는 거예요. 믿습니까? つまり枝である我らがブドウの木であるイエス様につながっているときに我らに豊かな喜びの実を結ばせてくださるよとその約束であります。信じますか？私たちに喜びの実が結ばれると言ったならば必ずイエス様、ブドウの木であるイエス様につながらないといけないんです。つながらないと。教会通うことと違います。皆さん教会通うこととイエス様につながることと違います。教会通うことがあなたの信仰じゃないんですよ。大事なものはイエス様を信じることなんですよ。教会通っているメンバー人の中ではまだまだ信仰ない人も結構います。何があるから楽しいからまた良い話を聞くから教会に来るんですね。信仰ない人もいます。もちろんみんなそこからスタートなんですよ。しかし御言葉を聞く間で聖霊様の力によって信仰が与えられるその時期が来ます。だから来ることは恵みであります。しかし大事なものは私は教会に通いますじゃなくて私はイエス様を信じます。それが 100% の答えであります。それが枝である私たちがイエス様につながっていることであります。教会でつながるんじゃなくてイエス様につながっていることが大事なものなんですよ。 예수님은 내 기쁨이 너희 안에 있어야 너희 기쁨이 충만하다고 말씀하셔요. イエス様は私の喜びがあなたの中にいる時にあなたの喜びが満たされるよと約束しました。 예수님의 기쁨이 나의 안에 있을 때 우리는 어떤 상황에서도 완전한 기쁨을 누릴 수가 있다는 겁니다. イエス様の喜びが自分の中にいる時に我らはどんな状況にも完全な喜びを味わうことができます。それが秘訣なんですね。 예수님은 우리에게 너의 어려운 상황, 너의 고난의 상황을 바꿔주시겠다고 말씀하지는 않으셔요. イエス様は我らにあなたの大変な状況、
あなたの苦難の状況を変えてくださると、変えてあげるとはおっしゃらないんです。단지 내 기쁨, 즉 예수님의 기쁨을 우리에게 주시겠다고 약속하셨어요. 타다 와타시노 요로코비, つまりイエス様の喜びを我らに与えると約束しました. 그렇다면 예수님의 기쁨이 뭡니까? 그래도 예수님의喜びって何でしょうかね? 예수님의 기쁨이란 성경의 말씀을 의미하는 거예요. 예수님의喜びは聖書の御言葉であります. 예수님은 말씀이잖아요. 예수님은 말씀이시기 때문에 그 말씀이 내 안에 거할 때 예수님의 충만한 기쁨을 누릴 수 있다는 거죠. イエス様は御言葉ですので、その御言葉が自分の中にとどまるときにイエス様の豊かな喜びを味わうことができるということであります。信じますか? 금년에는 하나님의 말씀 안에 그리고 하나님의 임재 안에 거하기를 소망합니다. 今年には神様の御言葉の中で、そして神様の臨在の中にとどまることを願います。 예배를 통해서 예수님이신 말씀이 내 안에 거하고 그로 인해 하나님이 주시는 충만한 기쁨을 누리시기를 주님의 이름으로 축복합니다. 礼拝を通してイエス様である御言葉が自分の中でとどまりながら、それによって神様がくださる豊かな喜びを味わうことができるように主の皆で祝福します。 다시 오늘 본문의 말씀을 한번 돌아봅시다. 돌아와서 다윗은 지금 자신의 상황이 말할 수 없는 고통, 어려움 속에서도 하나님의 임재 가운데 있었기 때문에 기뻐할 수 있다라고 지금 고백하는 거죠. 호이치도 본문이戻ってみるとダビデは今自分の状況が本当に言えないぐらいの苦しみや問題のだらけの中でいたとしても神様の臨在があるから、臨在の中にいるから喜ぶことができると言ってるんです。 그런데 11절을 잘 보면 다윗의 이런 기쁨의 상태가 어떠했다고 합니까? しかし11節もっと皆さん見るとダビデのこの喜びの状態がどうだったと書いてありますか? もう一度読んでみましょう。11節もう一度。はい。命の道を教えてくださいます。私はミカを仰いで満ち足り喜び祝い右の見てから永遠の喜びをいただきます。 私はミカを仰いで満ち足り喜び祝う。こっちがポイントなんですね。 주의 앞에는 기쁨이 충만했다라고 합니다. 주님 앞에 있을 때 기쁨이 충만했다라는 거예요. 슈노마의 일을 또 요로코비가 미치타리다 또 이렇게 됐어요. 슈노마의 요로코비가 미치타리를. 이 충만하다라는 것은 배부를 만큼 가득한 상태를 의미합니다. 미치타리르도 의미와 만부꾸리 나루구라이니 이빠이니 나루코도 의미시마스. 그래서 다윗의 충만한 기쁨은 조건적인 것도 아니고 일시적인 것도 아니에요. それでダビデの満ち足りる喜びは条件的なものでもないし一時的なものでもないことを意味します. 이 세상 사람들이 느끼는 기쁨은 굉장히 조건적이고 또 일시적입니다. 皆さんこの世の人々が感じる喜びは本当に条件的であって一時的なものなんです. 무언가 자신이 원하는 대로 이루어졌을 때만 기뻐하는 겁니다. だから自分が何か願った通りに成し遂げられる時だけ喜びがあります. 그러나 그 기쁨은 하루나 이틀이나 일주일도 안 가. 지나면 싹 사라진다는 거예요. しかしそのような喜びは1日か2日、1週間もいかないんですね. すぐ消えてしまいます. 그래서 세상이 주는 기쁨은 영원한 것도 아니고 잠깐 나에게 있다가 사라지는 겁니다. それでこの世がくれる喜びは永遠なものでもなくてちょっとだけ自分にとどまりながらすぐ消えてしまうものなんです。この世がくれる喜びは。 그러나 하나님의 임재로 인해서 주시는 기쁨은 조건적이지도 않고 일시적인 것이 아니라 항상 충만하게 주시는 기쁨입니다. しかし神様の臨在によってくれる喜びは条件的とか一時的でもなくていつも豊かに満たされる喜びなんです. 그래서 그 기쁨은 절대 빼앗기지 않는 기쁨이에요. 그래서 その喜びは絶対奪われない喜びであります. 그냥 その喜びを持っててほしいんですよ. 奪われない喜び.
저희들은 3명의 아이가 있습니다. 다 딸인데 첫째는 지금 대학교 2학년, 둘째가 이제 내년에 대학교에 진학하고 입학하고 또 셋째가 지금 중3 수험생입니다. 지분이와 무스메 산이가 이런다께도 이 찌반메와 이만 다이가건 2年生 2番目が 来年度 今年ですね大学に入学して 3番目が 중3の受験生であります. 첫째 아이부터 시작해서 거의 매년 입시를 준비하고 있는 것처럼 느껴져요. 그런데 이 찌반메의 고도모から 始めて ほぼ毎日入試を準備するように感じられます.毎年ごとにね. 입시 때가 되면 부모나 아이 모두 긴장하고 불안해집니다.入試の時になると親と子供みんな緊張しながら不安になります. 그런데 입시를 앞두고 불안해지는 이유는 대부분의 경우 자기가 원하는 학교, 좋은 학교에 입학해야 될 텐데 라는 생각 때문에 그래요. しかし入試の前において不安になる大きな理由は自分が願っている学校やあるいは良い学校に入学できなければならないそんな気持ちが考えがあるからであります. 물론 입학하더라도 학비 문제도 있습니다. 있지만 일단은 합격해야지. 그게 문제는 아니겠습니까? 모처럼入学しても学位の問題もあるんだけどまず合格すること先の問題なんです. 그러면 예수님을 믿는 부모는 어떻게 기도해야 될까? 솔직히 예수님을 신지는 오야와 이따에 どのように祈るべきなんでしょうかね? どのように? 하나님, 저의 자녀는 꼭 이 대학에 입학해야 합니다. 꼭 합격하게 해주십시오. 라고 기도한다면 그런 기도는 굉장히 자기중심적인 기도입니다. 주여, 私の子供は必ずこの学校に東大に神戸大にこの大学に入学することです。必ず合格させてください。というふうに祈ったならば、それは本当に自己中心的な祈りなんですよ。主よ、私がこれが欲しいんです。これを必ず与えてください。これをくれなければダメなんです。主よ、これだけなんです。本当に自己中心的な祈りなんです. 이렇게 기도하는 것은 이미 자신이 결정한 뒤에 하나님은 그냥 허락만 하십시오라고 하는 거예요. 고요한祈りは すでに自分が決定した後で神様はただ許可だけしてくださいということの祈りなんです. 하나님의 그런 기도 응답하실까요? 神様がその祈りに答えてくださると思いますか? 違います. 그래서 기도할 때 이렇게 기도해야 됩니다. 하나님, 이 아이가 가고 싶은 학교는 이 학교입니다. 그래서 합격하게 해주시면 감사합니다. 그러나 불합격하더라도 이 아이의 인생이 망치는 것이 아니니까 그 다음의 길로 인도하여 주실 줄 믿습니다라고 기도해야 되는 거예요. それで祈る時には主よ、この子供が行きたい学校はこの学校であります。それで合格してくださると本当に感謝であります。しかし落ちたとしても子供の人生がためになるものではないので、その次の道に導いてくださることを信じますと祈ることであります。イエス様もそのように祈りました。主よ、この十字架の杯を必ず飲むべきでしょうか。私はちょっと避けてほしいんです。しかし主の身胸だったならば飲みます。イエス様の気持ちは十字架を背負いたくない気持ちであります。なぜ？そのぐらい大変な辛さがあるからなんです。しかし自分の身胸じゃなくて主の身胸だったならば従います。私いつも祈り方で決めておくんです。これください、あれください、それください。自分が神様や自分がそれだけ手に入れれば満足だと思う。違います。主はそれをくださる時もあるし、くださらない時もあります。なぜ？それよりもっといいものがあるからであります。我らが欲しがっているものはいつも限定的なんです。これが好きかな、これがいいかな思うんだけど、全能なる神様はいや違う、あなたにはこれがいいんだよと。それが大事なものなんですね。主はもっといいところを用意してくださったことを皆さん信じてください。그리고 그렇게 기도하고 난 이상 더 이상 입시로 인해서 불안해하지 않습니다. それでもうこれ以上入試に対して不安にならないんです。
왜? 나지 됐을까? 내 뜻대로가 아닌 그 문제를 전적으로 하나님께 맡겼기 때문입니다. 지분노 미문에 대한 그때 서로 몬다요 젠테키니 카미사마니 유단했다 카르데 아리마스. 유단했다. 슈노텐이 유단을 고도 다이지난 됐어요. 파스 도 카미사마가 야키쿠레요. 그래서 원하는 학교의 합격이라는 결과가 기쁨의 조건이 아니라 비록 불합격하더라도 예수님이 여전히 이 아이의 인생을 붙잡고 함께 하신다는 믿음 때문에 기뻐한다라는 거예요. 소리대 내가 때를 갖고니 고가그 또이 객가가 요로코미는 좋겠네요 한 그때 다투에 오치자 도시대모 예사마가 카와라즈 고노 고도모노 진세요 니기 때 토모니시대 구다살 것도 신지로 가라 요로코미가 아리마스. 지분은 내가 돈이 전화인 됐어요. 슈가 토모니시대 구다살 것도 미집대 구다살 것도 신지로 가라 요로코미가 아리마스. 시행 저도 미마셔 산주펜 5節日本語の聖書は30編6節でありますね。じゃあ韓国の聖書30編5節であります。読んでみます。ひとときお怒りになっても命を得させることをリムネとしてくださる。泣きながら夜を過ごす人にも喜びの歌とともに朝を迎えさせてくださる。何の話ですかこれが。다윗은 언제 울었다고요? 저녁에 울었다라고 하면 다비도 있잖아 기마시다가 요로 됐어요. 요론이 나 있다. 성경에서 저녁이라는 것은 불확실 그리고 두려움의 상징으로 사용됩니다. 세이쇼대 요르토의 고토바와 타시카나모노 나이요. そして 오소로시 또 의미として 使われてるんです. 그래서 다윗도 인간이잖아요. 인간인지라 두려움이 오면 물었다라는 겁니다. 다윗도 人間ですので自分に恐ろしい何とかが来ると泣いたということであります。旅でも。그리고 깃들이다라는 것은 잠시 동안 머물렀다라는 의미다. そしてこの泣きながらの中で何々しながらという意味表現はちょっとだけとどまる意味なんです。何々しながらという意味はちょっとだけとどまる意味。 그래서 울음은 다윗에게 영원히 머무는 게 아니라 잠시 동안만 머물렀다라는 거예요. 소레데 나미다와 다비데가 死ぬまで 永遠にとどまるではなくてちょっとだけとどまったという意味なんです。ちょっとだけ。즉 저녁으로 인한 울음은 영원히 함께 있는 게 아니라 잠시 동안만 머무는 손님이라는 거예요. 소레데 つまり夜という意味は夜に対する涙は永遠に共にするものではなくてちょっとだけとどまってまた帰ってしまうお客さんみたいなものなんですよ。信じますか？涙がそれが涙で、涙は死ぬまで涙じゃないんですよ。いずれは去ってしまうお客さんであります。우리는 자신이 원하는 것을 얻지 못해서 다윗처럼 저녁으로 인해 울음이 있을 수도 있습니다. 와리라와 지브가 내가 때려 모노 에라레 나카타としてもそれをやらなくてダビデみたいに夜によって涙がある時があります. 그러나 그런 절망적인 울음이 있다 하더라도 우리의 인생이 끝이 났습니까? 아니에요. しかし皆さんそのような大変な涙があったとしても我らの人生が終わったんですか? 終わりではないんですよ. 물론 저녁으로 인한 울음은 슬퍼요. 낙심돼요. 아무런 의욕을 가질 수가 없는 실망스러운 순간입니다. 모처럼 요론이 다이스르 나미다와 가나시쿠 때 락단 뭐 시나가라 나노 이력고 뭐 야루기 뭐 되나요? 손이나 시점을 떼기나 뭐노가 다시간한 됐어요. 그러나 괜찮습니다. 시까지 다이조브 됐어요. 왜냐하면 잘 들으세요. 저녁으로 인한 울음이 지나갑니다. 지나가면 아침의 기쁨이 오기 때문이에요. しかし皆さんよく聞いてください。なぜなら夜には涙が確かにありますよ。あったんだけど朝の喜びが来るからであります。朝の日は昇る。皆さん寒暖の時に日の出見ましたか？私も意図ではなくて偶然見たんだけど日の出出ましたね。
昨日は夜がありました。涙がありました。しかし喜びの日の出が出ている。旅ではその感じなんです。夜には涙があったんだけど朝の喜びが来るから大丈夫です. 아침이라는 것은 하나님의 새롭게 하신 은혜라는 겁니다. 아사ということは神様の新たにする恵みを意味します. 그래서 그 은혜로 인해서 기쁨이 온다라는 겁니다. それでその恵みによって喜びが来るということであります. 이 기쁨은 내가 만들어내는 감정이 아니에요. 감정이 아니라 하나님이 주시는 완전한 기쁨. この喜びは自分が何とか頑張って作っている感情ではなくて神様がくれる完全な喜びの日の出です。皆さん2026年入って日の出を見たんだけど皆さんの心には日の出が昇りましたか？大事なんですよ。日の出は昇ったんだけど自分の心の中でまだ夜じゃないんですか？早く日の出が出てほしいんですね。しかし大事なものは我らはすでに日の出が昇りました。なぜ？イエス様が共にいてくださるから。信じますか？信じる者はそれを信じる者はあなたは日の出を毎日見る人であります。夜もちょっとだけ来ます。しかし大丈夫です。私には日の出がいつもあるから。イエス様はいつもいらっしゃるから。そのイエス様の喜びがそれによって私が喜ぶ。私は信じます。皆さん。이 삶이 정말 믿어지길 바랍니다. 그는 지수를本当に信じてほしいんです. 만약 이 사실이 우리가 믿어진다면 우리는 어떤 상황에서도 또는 어떤 최악의 결과가 오더라도 실망하거나 낙심하지 않게 됩니다. 물론 잠깐의 실망의 낙심은 있어요. もしこの実地が信じるようになったならば我らはどんな状況の中でもあるいはどんな最悪の結果が出たとしても失望したり落胆しなくなります。もちろんちょっとだけのことはあります. 왜냐하면 하나님은 최악의 상황에서도 우리를 그 다음의 길로 인도하신다는 겁니다. なぜかというと神様は最悪の状況の中でも我らをその次の道に導いてくださるからなんです. 그 플랜 B가 あります. 神様には 플랜 B 第2の計画. 我らはいつも플랜 A だけ考えます。これだけしか違います。神様は플랜 Bもあるし플랜 Cもあります。委ねてください。私はいつも플랜 Aだけ考えるでしょう。神様は플랜 C、플랜 D あります。最悪な状況でも大丈夫です。神様は大事なものは主が共にいてくださる神様がその次の道にこの扉が閉められましたか終わりじゃなくてその次の扉を神様が用意してくださいました。それが信仰なんです。それが信仰。 그래서 저녁에는 울음이 깃들지만은 아침이 되면 기쁨이 충만하다는 거예요. それで夜には涙があっても朝になると喜びが満たされることであります. 금년에도 예수님이 항상 나와 함께 하시고 반드시 나의 길을 인도하신다는 것을 굳게 믿으세요. 今年もイエス様がいつも自分と共にしながら必ず私の道を導いてくださることを確かに信じてください. 그럴 때 예수님이 주시는 완전하고 충만한 기쁨을 누리게 될 줄 믿습니다. 소설을 듣기는 예상하고 구다서는 간제인데 및 유만나喜びを くださると信じます. 아멘. 같이 한번 기도합시다. 이緒に祈りましょう.